를 받으실 수 있습니다 세팅은 대충 된거 같아요 이거 해본기면 이거 끝까지 가볼까요? 그래? 틀려도 뭐 되는거 아냐 너를 나에게 놓칠래 너는 기대에 만족해 어쩜 위험천만 놀래 그래도 내 고백에 놀래 내 것 기대에 찬 얼굴 무슨 말을 할까 궁금해 아는 바보같은 너 귀엽기만 해 너를 놓칠 수 없어 이젠 모랄 수는 없어 내게 바보같은 후회 너를 놓쳐버린 과그를 씹어낸다는 바보 현실 걱정 따윈 잊고 너를 나의 것으로 나를 너의 것으로 너의 왕올이 날리는 귀신비 이부터 떨어져요 우릴 비추는 바다 위 노을도 너의 반짝이는 입술 너의 하얗 빠진 피부 나를 바라보는 눈빛 나를 쓰다듬는 손길 너의 고도한 듯 인겨 나는 쉽지 않은 여자라고 말은 하지만 난 네 마음이 보여 너를 향해 울리는 그 수줍을 우릴 비추는 바다 위 노을도 우린 바다 위 노을이 너를 향해 흘리는 그 수줍음 우릴 비추는 바다 위 노을도 너의 왕혼이 날리는 긴 머리 우릴 감싸는 바다 위 노을도 오우우우 would 야 있다고 cents 안 줄였구나 이게 볼살도 있지만 카메라 가슴이 올수록 원래 이렇게 얼굴이 퍼지는게 있어요 살은 패드록 하겠습니다 할 말이 없네 엄청 틀렸네 잘 들었으면 잘 들었다고 해야죠 핑계 말고 노래를 잘 들었냐고 이제 사운드가 잡힌 것 같은데 어때요? 두어 다듬이지 니이모님 오랜만이에요 소리 좋아요 소리 좋으니까 이제 방송 그만하도록 하겠습니다 나만 더운건 아니죠? 두어 덥지? 많이 더워요 선풍기 틀어 선풍기 괜찮아요 괜찮아요 라고 했는데 선풍기 틀렸네 또 어느 노래 뭐있지? 없네 그거 부르지 않나? B플랫마이너 아 그러네 광선이가 없어서 네 오늘도 일렉이 없네요 일렉과 피아노가 없는데 뭐 이정도만 있는걸로 해도 감사하는걸로 네 없는거면 아닌가 맨날 저 혼자니까 되게 외로웠는데 누구라도 있어 주니 다행이네요 아 은혜 할 수 있는거 맞네 그러네 응 오늘 준비한게 있잖아요 퀴즈도 할 수 있지 않나 어어 오 보구나 제가 하는게 보자 맞죠? 맞아요 튜 튜 튜 튜 한창은 호텔이다 용기를 내 밤새워 준비한 수대로 고백해도 될까 처음 본 순간부터 내 모습이 내 가슴 울렁이게 만들었어 Baby you're my trampoline you make me 다같이 잘하고 있어 수많은 인과 밖은 너인 거고 사랑이 남긴 상처들도 감싸줄게 어쩌면 우린 벌써 알고 있을도록 자자해 사랑의 꿈을 외롭게만 하는 걸 You make me 1, 2, 3, come on bounce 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 망설여져 나 혼자만의 감정일까 내가 잘못 생각한 거라면 어떡하지 눈물이 나 1, 2, 3, 별처럼 반짝이는 눈물을 더 수습게 달고 와던 니스도 내겐 꿈만 같은 걸 You make me 1, 2, 3, come on You make me 1, 2, 3, come on bounce 자 체수 입장에 bounce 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 어렵게 두번씩 1, 2, 3, come on 너를 처음 본 순간 정신 차릴 수 없어 내 마음을 느낄까봐 조심조심해 깜짝하면 내 마음을 깜빡해진 내 마음을 쫄깃해진 심장이 나 어쩌면 좋아 가까워졌다 점점 멀어져가는 이상해 우다 가운다 다 좀 돼버려둬요 끈제나 귀에 던져받아 헷갈려 5, 3, come on 내 맘을 들었다 놨다 들었다 놨다 들었다 놨다 다시 나를 본 순간 차갑게 대해보려 애써 관심 없는 듯이 외면했지만 너의 눈빛 하나에 너의 손짓 하나에 바짝바짝 말라버려 나의 입술은 멀어져갔다 다시 다가와주는 오늘도 웃어갈까 점점 잖이나요 언제나 이랬다 저랬다 헷갈려 그녀는 내 맘을 들었다 놨다 들었다 놨다 들었다 놨다 내 맘을 들었다 놨다 들었다 놨다 들었다 놨다 The trotanata trotanata hey 내 맘을 trotanata trotanata tortag oril 다시 박수 ㅋㅋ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 AFU 안맞아요 싱크? 나 이 노래 드럼으로 처음 boun hun 좋은데? 드럼이 훨씬 좋다 그치? 싱크는 우리가 못 맞추는데 우린 잘 맞아요 지금 더 이상의 문제는 문제적인 받지 않을 것 같겠어 각자 집 컴퓨터에도 이게 달려 있더라고요 두 분 괜찮으면 괜찮은 것 같아요 저희 방송을 매번 봐주시던 두 분이 지금 몇 분 계신가요? 몇 분 있어요? 많이 계시네 진짜 많다 18분이면 진짜 많은 거예요 그럼요 욕은 하지 마요 18명 광고 보고 나오면 어긋난다 소리칭크 초기화를 잘 보시면 되겠습니다 광고가 요즘 일본 광고 중국 광고 막 이렇게 나오던데 다음 팟이 외국에 뭔가 있나 봐요 좋았죠 두 노래 호공에 외치는 매아이 네 아드라코즈님 안녕하세요 아드라 아드라코즈 맞으신 것 같은데 이게 뭐예요? 모르겠는데요 아니 그게 뭐냐고 아드라코즈가 뭐예요? 아이디인지는 나도 알죠 고누리님 좋았대요 야 이거 뭐 지금 막 말투부터 달라 저한테 말할 때랑 저거 눈 표시랑 이렇게 막 머리 긁는 표시인가요? 저거 치우자 긁어버릴까 보다 야는 굉장히 여성향인 아 머리 좀 묶어도 되겠어요? 비케쇼 제가 말은 아무도 안하거든요 말 좀해 말 좀 아니 뭐, 니 뭐니? 뭐, 뭐예요? 이게 뭐야? 아, 머리 묶으면 더 변지석 같을 것 같아요. 변지석이 별 상관없어. 변지석 머리 묶고 다녀요? 그냥 하는 말이겠죠. 그런 것 같아요. 용이 형 뭐라고 얘기 좀 하세요? 뭐라고요? 저는 왜구입니다, 왜구. 왜구요? 왜구의 머리를 했어요. 왜구 머리가 뭐예요? 지금 이 머리요. 외놈, 외놈. 아, 왜. 외놈. 정크랫이야? 농민은 안 머리. 농? 농아재. 농아재. 여러분 저 그 다음 파트, 판명가왕. 제가 1번입니다, 1번. 순서. 홍보화 이거 알려드려야 되는 거야, 정보화. 빨리 이거 팜플렛 준비해서 옆에 세워놓고 해야 돼요. 동학농민운동. 한국사람이니까요. 농아재. 농아재 괜찮아요. 농아재 있을걸요? 아, 그래요? 요즘 무슨, 보니까 농사짓는 게임 같은 거 같은데? 아, 그래요? 장난 아니야? 트랙터로 나무 자르고 막. 야, 무슨 이런 게임이 다 있나 싶었는데, 굉장히 많은 사람들이 보고 계시더라고요. 역시 게임의 세계에 심오한 거 같아요. 네, 세롱? 네, 쌀 파시는 분이 계시대요. 에? 뭐야? 세롱이 뭐예요? 이게, 저게 닉네임이에요. 피디님 이름. 저는 그래서 판명가왕의 웃고인이로 나가기로 다짐을 했습니다. 그래서 그런 의미로요. 웃고인이로 한번 불러볼게요. 뻔할 뻔 짜죠 뭐. 무슨 말 하면 그냥 다음에 뭐가 나올 거. 웃어? 네, 그날 보시는 분들 그거 좀 많이 써주세요. 네, 웃어? 늘 너와 함께 걷고 싶었던 이 거리에 홀로 네, 제 트위스요. 시원한 바람과 지저귀는 새소리가 지나면 연인들의 얼굴에 꽃은 피고 내 머릿속엔 지워지지 않는 너의 얼굴은 항상 따스히 웃고 있니 웃음이 나오니 난 이렇게 가슴이 저며 오는 데 넌 어떠니 나 없이 또 행복한지 궁금해